여름 하면 떠오르는 수박도, 레터링 문구도, 스치기만 하면 그려지네요. 요즘 같은 날씨에 자주 보이는 타투. 막상 하려니 마음에 드는 디자인은 너무 많고 또 아프지는 않을까 걱정되기도 하고, 한 번 하면 지우는 것도 어려워서 선뜻 나 타투 할래 하기 쉽지 않잖아요. 그런데 이 모든 걸 이 기계 하나로 해결할 수 있다는데요. 세계 최초로 1초 타투가 가능하거든요. 사실 타투라기보단 쉽게 말해 페이스 페인팅에 가까운데요. 내가 원하는 도안을 그리거나 선택해서 기계에 전송하고, 타투가 오래 갈 수 있도록 스프레이를 뿌린 다음 버튼을 누르고 밀면 선택한 도안이 그대로 나오죠. 피부에 롤러가 닿으면 프린트하듯 잉크가 나오는 건데요. 그런데 피부에 잉크가 막 닿아도 되나 싶은데, 이 잉크 피부에 바르는 화장품과 똑같은 원료로 만들어져서 피부에 닿아도 안전하다는데요. 그냥 물로는 지워지지 않지만 비누를 묻혀 문지르면 금세 사라지죠. 꽤 타투에 진심이신 분이 만든 거구나 했더니, 사실 저는 타투가 없고요. 저희 회사 직원 중에서도 타투를 가지고 있는 사람이 거의 없습니다. 세상에 이렇게 매력적인 것들이 많은데 그런 것들을 보면 상당히 금지된 것들이 많아요. 어떻게 보면 금지된 그런 것들이 더 끌리지 않나라고 생각을 해서 시작을 되었었고요. 지금은 우리나라보다 타투가 자연스러운 해외에서 인기가 더 많다고 합니다. 처음에는 대부분 좀 쭈삣쭈삣하세요. 좀 적극적이신 분들이 한 번씩 하면 그 다음부터는 막 줄을 확 쓰세요. 해외 같은 경우는 완전히 반대인 게, 처음에 이거 누구 한번 해보시겠습니까? 그러면 테이블을 타고 넘어옵니다. 막 서로 하겠다고 막 손들고. 디지털 타투는 축제나 행사에서 짧은 시간 안에 아이들에게 추억을 선물해주거나 놀이공원이나 수영장에서 입장권 대신 쓰일 수도 있고요. 예전에 프랑스 고객 같은 경우는 미아 방지 용도로 썼었어요. 엄마가 이렇게 전화번호 적고 캐릭터 디자인 골라놓으면 아이들 팔에 해주면 애들은 이거 정말 소중하게 여기거든요. 안 지워지려고. 이렇게 다양한 분야에 쓸 수 있다 보니 기술을 베끼는 사람도 있다고 합니다. 저희 걸 따라해서 여러 가지 짝퉁 제품들이 중국에서 많이 나왔어요. 전부 다 화장품 잉크가 아니라 사무용 잉크를 그냥 몸에다 바르면서 그냥 스킨 프렌들리다 뭐 이런 식으로 광고를 하고 있어요. 앞으로는 온도에 따라 색이 변하는 가몬 잉크를 개발해 영유아 체온 체크를 더 쉽게 하거나 나아가 메이크업 분야에서도 활용될 예정이라는데요. 눈 깜빡할 사이에 즐거움을 선물해주는 디지털 타투. 앞으로는 또 어떤 기술이 사람들을 놀라게 할지 기대됩니다.